ভাই অকল, ভিডিওটা দেখার পরে অবশ্যই কেউ খারাপ কুনু উদ্দেশ্যে ব্যবহার করিও না, কারণ আইজকুর ভিডিওটা আমি আপনাইন্তরে দেখাই দিমু। কারণ কুনু নাম্বার থাকি যদি আপনারে যদি ব্লক দেয়, কিন্তু আইজ থাকি এই নাম্বারে আপনে ফোন করতে পারবা, ব্লক করার পরেও আপনে এই তার নাম্বারে ফোন করতে পারবা। এই নাম্বারটারে আপনে নিজে আনব্লক করিয়া তারে কল দিতে পারবা, আপনে আনব্লক করতে পারবা। যে কুনু মানুষে ব্লক দেউক আপনারে, তার নাম্বার আনব্লক দিয়া আপনে নিজে কল দিতে পারবা। তারে কুনু কুনু সময় দেখা যায় যে আমরা নিজর ভাই বন্ধু বা আত্মীয় স্বজন বা কুটুম যেরা যে আছইন, তারা কিন্তু না জানতে মানে আমরার নাম্বারটা তারার মোবাইল ব্লক অই যায় আর কি। তে এই ব্লক অওয়ার পরে আমরা তারারে ফোন দিতে পারি না। তে কিন্তু আপনে নিজে থাকিয়া এই নাম্বারটা আনব্লক করিয়া আইজ থাকি আপনে এই সেটিং দেখার পরে আপনে ফোন করতে পারবা। তো ভাই অকল, বিশ্বাস অয় না এই কথাটা, কিন্তু 100% এইটা সত্যি কথা আমি কইয়ার। আপনারে যদি কেউ ব্লক দিলায় বা আপনার আত্মীয় স্বজন বা ভাই বন্ধু যে কুনু মানুষে ব্লক দিলায়, আপনে তার নম্বরটা আনব্লক করিয়া আমদাসে তার গেছে ফোন করতে পারবা। তো ভাই অকল, এই সেটিংটা যদি আপনেও করতে চাইন বা এরকম সেটিং যদি আপনে করতে চাইন, তে আপনে ভিডিওটা ফার্স্ট থাকি লাস্ট পর্যন্ত দেখিয়া যাইতে থাকউক্কা, আমি আপনাইন্তরে দেখাই দিমু। তো ভাই অকল, কুনু সময় তারা মানে জানিয়া হুনিয়া আমরা কেউ মানে ভাই বন্ধু যেরা আছইন, এরা জানিয়া হুনিয়া আমরারে ব্লক করি থইন, কিন্তু এই সেটিংটা যদি আপনে করইন, তে আইজ থাকি মানে আপনে নিজে তারারে আনব্লক করিয়া কল দিতে পারবা। তো ভাই অকল, দেরি না করিয়া চলো আমরা মোবাইল স্ক্রিনর মাঝে আপনাইন্তরে দেখাই দেই যে কিলা যে তারার এই সেটিংটা করতা বা এই কিলা আনব্লক করতা বা কিলা এই সেটিংটা কি ধরনর সেটিং, আমি আপনাইন্তরে দেখাই দিমু। চলো, তো এর আগে ভাই অকল আপনাইন্তরে কইতে চাই যে আমার পেজে যদি নতুন অইছে তে পেজটা ফলো করি দিবা ভাই অকল। আপনে যদি আমার পেজটা ফলো করি দিছইন তে ভাই অকল আমরা দিল সে ধন্যবাদ দিয়ার। ইলা interesting interesting video আমার পেজর মাঝে আপনাইন্তে প্রতিনিয়ত পাইয়া যাইতে থাকবা। ইলা health tips video আপনাইন্তে প্রতিনিয়ত আমার পেজর মাঝে আপনাইন্তর লাগি আমি লইয়া আইমু ভাই অকল। আমার পেজটা যদি এখনো ফলো করছইন না, পেজটা ফলো করি দিবা, আর ভিডিওটা একটা লাইক করি দিবা। আর ভিডিওটা ভাই অকল অবশ্যই আপনার পেজো আপনে শেয়ার করি রাখিলাউক্কা, আপনার টাইমলাইনো আপনে শেয়ার করি রাখিলাউক্কা। আপনার যদি এখনো সময়ও নাই, তে আপনে পরে অইলে পারবা, এই ভিডিওটা দেখিয়া আপনে সেটিংটা করতে পারবা, আপনার ভবিষ্যতে কামো লাগতে পারে। তো ভাই অকল, দেরি না করি চলো মোবাইল স্ক্রিনর মাঝে। ভাই অকল, এই সেটিংটা করার লাগি আপনার মোবাইল স্ক্রিন আওয়ার পরে আপনে কিতা করবা, Google Chrome browser বা যে কুনু একটা ব্রাউজার ওপেন করবা আপনারা। ওপেন করার লগে লগে আপনারা ইনো সার্চ করবা golf call, CALL call দিয়া আপনারা কিতা করবা, সার্চ করবা। সার্চ করার লগে লগে আপনারা কিতা করবা, দেখো ইনো আই গেছে, ওই দেখো প্রথমে যে ফার্স্ট অপশন যেটা যে ফার্স্ট, এটাতে আপনারা কিতা করবা, ক্লিক করবা। ক্লিক করার লগে লগে আপনারা থুড়া স্ক্রল ডাউন করি নিচে দিয়া আইবা। নিচে দিয়া আওয়ার পরে দেখবা ইনো লেখা আছে যে চাইরটা অপশন আছে, সবর নিচে যেটা যে অপশন, দেখো লেখা আছে ইনো, নিচের অপশন যেটা দেখরায় নি লেখা আছে call phone for free calling। তো এটাতে কিতা করবা, ক্লিক করবা। ক্লিক করার লগে লগে আপনারা কিতা করবা, দেখো আর থুড়া স্ক্রল ডাউন করি আরো নিচে দিয়া আইবা। দেখো ফ্রি কল লেখা আছে না নি, free call phone লেখা আছে ইনো। তো নাম্বারটা ইনো এন্টার করার পরে আপনারা কিতা করবা, থুড়া স্ক্রল ডাউন করি নিচে দিয়া যাইবা, নিচে যাওয়ার পরে দেখবা নেক্সট আছে, নেক্সট বাটনো ক্লিক করবা। নেক্সট ক্লিক করার লগে লগে ভাই অকল আপনারা কিতা করবা, থুড়া স্ক্রল ডাউন করি নিচে দিয়া যাইবা, নিচে যাওয়ার পরে ইনো আপনার কান্ট্রি সিলেক্ট করবা আর কি। কান্ট্রি সিলেক্ট, যেহেতু আমরা ইন্ডিয়াত গিয়া, তো আমরা কিতা করমু, ইনো ইন্ডিয়া সিলেক্ট করমু। ইন্ডিয়া সিলেক্ট করিয়া এন্টার আবার ফোন নাম্বার, মানে যারে ফোন করতায় তার নাম্বার দিয়া আবার ফোন করবা, তার নাম্বারটা অনো প্রেস করবা। তারপরে কিতা করবা, আপনারা তারে কল দিবা। ভাই অকল, পয়লা একবার আপনার মানে কল দেওয়ার লগে লগে মানে আপনার পয়লা বার মিস্টেক অইবো, মানে ফার্স্ট বার আপনার মিস্টেক অইবো, আপনারা দ্বিতীয়বার মানে কল দেওয়ার চেষ্টা করবা, তখন আপনার লাগবো। তো ভাই অকল, আশা করি বুঝতে পারছো। আর বুঝতে যদি কুনু অসুবিধা আমার কমেন্ট করি জানাই দিবা বা আমার SMS করি জানাই দিবা, আমি 100% আপনার কমেন্টর রিপ্লাই দেওয়ার চেষ্টা করমু। তো ভাই অকল, দেখা অইবো নেক্সট একটা ভিডিওতে। তো ভাই অকল, পরবর্তী ভিডিও লাগি আশা করবা।